नमः शत्रुसंहारिणे नमः स्वाहा शत्रुसंहारिणे नमः देवसन्ताय नमः स्वाहा देवसन्ताय नमः मन्त्रसिद्धाय स्वाहा मन्त्रसिद्धाय नमः वरप्रदाय स्वाहा वरप्रदाय नमः दूर्वासमन्त्रिणे स्वाहा दूर्वासमन्त्रिणे नमः మాట్లాడి వాళ్ళకు బండి విషయం మాట్లాడి అన్వేషం శంకరం లోకపూజితం వరదేవం భవం సగుణై నమః స్వాహా. ఓం రుద్రాయ స్వాహ రుద్రాయ నమః పశుపుత్రాయ స్వాహ పశుపుత్రాయ నమః శంభవే స్వాహ రుద్రాయ నమః శంకరాయ స్వాహ రుద్రాయ నమః చంద్రశేఖరాయ స్వాహ రుద్రాయ నమః సర్వాయ స్వాహ రుద్రాయ నమః సారాయ స్వాహ రుద్రాయ నమః భూదేశాయ స్వాహ రుద్రాయ నమః త్రిలోచనాయ స్వాహ రుద్రాయ రుద్రాయ నమః అమాయ స్వాహ రుద్రాయ నమః కాత్యాయనే స్వాహ రుద్రాయ నమః గౌరియే స్వాహ రుద్రాయ నమః కాళికాయ స్వాహ రుద్రాయ నమః హేమవదే స్వాహ రుద్రాయ నమః ఈశ్వరే స్వాహ రుద్రాయ నమః గౌరియే స్వాహ రుద్రాయ నమః హేమవదే స్వాహ రుద్రాయ నమః ఈశ్వరే స్వాహ రుద్రాయ నమః శివానే స్వాహ రుద్రాయ నమః రుద్రాణే స్వాహ రుద్రాయ నమః భవానే స్వాహ రుద్రాయ నమః ఓం సర్వమంగళాయ స్వాహ సర్వాయ స్వాహ సర్వాయ నమః పార్వతీ స్వాహ సర్వాయ నమః ఓం దుర్గాయ స్వాహ రుద్రాయ నమః ఓం గుణానే స్వాహ సర్వాయ నమః చండికాయ స్వాహ సర్వాయ నమః అంబికాయ స్వాహ శర్వాయ నమః. ఓం దాక్షాయ స్వాహ శర్వాయ నమః కుమారాయ స్వాహ శర్వాయ నమః పద్మజాయ స్వాహ శర్వాయ నమః శచోదేవి స్వాహ శర్వాయ నమః. 522 సంవత్సరాల పూర్వం ఉన్నటువంటి నిమిషాంబాదేవి 522 సంవత్సరాల పూర్వం నిమిషాంబాదేవి పంచలోహ విగ్రహం. శర్వాయ నమః దేవదేవాయ స్వాహ శర్వాయ నమః స్మరాయ స్వాహ శర్వాయ నమః స్వాహాయ స్వాహ దేవమాతాయ స్వాహ శర్వాయ నమః లోకమాతరాయ స్వాహ శర్వాయ నమః ముక్త ఋషి కులదేవతాయ స్వాహ లోకమాతరాయ నమః లోకమాతరాయ నమః వైష్ణవే స్వాహ లోకమాతరాయ నమః వైష్ణవ్యే స్వాహ లోకమాతరాయ నమః వారాయ స్వాహ లోకమాతరాయ నమః చాముండాయ స్వాహ లోకమాతరాయ నమః జాలమండల వైద్య స్వాహ లోకమాతరాయ నమః. అమ్మతో మాట్లాడుకో, అమ్మతో మాట్లాడు. ఓం సాం శ్రీం కుం సం సం సరస్వతి నిమిషాంబికాయ స్వాహ నిమిషాంబికాయ నమః నిమిషాంబమాతా దేవతః అష్టోత్తరశతనామావళి ఆజ్ఞాపతి హోమం ప్రారంభః. అదే పేస్ట్ చేశాను. నరి ఓం ఆయాయ స్వాహ ఓం అనంతాయ స్వాహ నిమిషాంబికాయ నమః భవానికాయ నమః స్వాహ నిమిషాంబికాయ నమః ఆయ సత్యభగవంతునే నమః స్వాహ. ఇటు నేను మాట్లాడుతాను. ఆ పైన విగ్రహం మనం ఇప్పుడు నిజామాబాద్ జిల్లా బాల్కొండలో పూర్వం మల్లకొండ అనేవారు. ఇక్కడ నిమిషాంబాదేవి దేవి యొక్క వార్షికోత్సవం జరుగుతుంది. మరి ఈ యొక్క విగ్రహం అనేది పంచలోహ విగ్రహము, 522 సంవత్సరాల పూర్వమైనటువంటి విగ్రహము. ఇక్కడ భారతదేశం 4వ విగ్రహం ఇది. భారతదేశం మొత్తంలో నైమిషారణ్యం మధ్యప్రదేశ్లో మొట్టమొదటి విగ్రహం, అమ్మవారి యొక్క జన్మస్థలము. రెండవ ఆలయము కర్ణాటక రాష్ట్రం కావేరీ నదిలో ఉంది. మూడవ ఆలయము కర్నూలు జిల్లాలో ఉంది. నాలుగవ ఆలయం బాల్కొండలో. అంటే విగ్రహాలు ఉన్నటువంటి పుణ్యక్షేత్రాలు 4. మిగతా అన్ని ఆలయాల్లో ఇటీవల నిర్మాణం చేసుకుని ఇటీవల మద్రాసు వివిధ ప్రాంతాల నుంచి కొనుక్కున్న విగ్రహాలే తప్ప ఒరిజినల్ అసలైన విగ్రహాలు కావు. మరి పూర్వం ఎంతో చరిత్ర కలిగిన విగ్రహాలు ఆలయాలు అనేటువంటి మొత్తం భారతదేశం 4. కాబట్టి ఈరోజు మన తెలంగాణ రాష్ట్రం నుంచి కాకుండా నాగ్పూర్ నుంచి కూడా బంధువులు వచ్చిండ్రు. ఎందుకంటే విశేషమైనటువంటి అమ్మవారి యొక్క శక్తి సామర్థ్యాలు, అమ్మ యొక్క గొప్పతనము, అమ్మవారి యొక్క ఫలితనం వల్ల, ఆమె యొక్క గొప్పతనం వల్ల ఈరోజు ఎంతోమంది ఇక్కడికి రావడం జరుగుతుంది. మరి ఇంతేకాకుండా ప్రతి నెల ఫస్ట్ శుక్రవారం నాడు, మొదటి శుక్రవారం రోజున అన్నదానం జరుగుతుంది. 2018 ఏప్రిల్ నుంచి ఇక్కడ కంటిన్యూ నిరంతరంగా అన్నదానం చేస్తున్నారు. ఎవరెవరో భక్తులు, ఎక్కడెక్కడో ప్రాంతం నుంచి భక్తులు అన్నదానం చేస్తున్నారు. ఇది దీని యొక్క గొప్పతనం అని చెప్పి వినియోగం చేస్తూ భక్తులందరూ రావాల్సిందిగా విజ్ఞప్తి చేస్తున్నాను.